눈이 내리던 밤이었습니다. 궁궐의 처마 끝에서 떨어지는 눈송이 하나가 손끝에 닿을 때마다 저는 살아있다는 감각을 확인했습니다. 하지만 그 감각은 언제나 금지된 것이었죠. 저는 이름뿐인 왕비였습니다. 사람들은 저를 존귀하다고 불렀지만 그 말이 이토록 공허한 줄은 몰랐습니다. 웃음은 예법이었고 눈물은 죄였습니다. 모든 날이 같았고 모든 밤이 길었습니다. 왕은 언제나 먼 곳에 계셨습니다. 국사를 논하느라 바빴고 제 방엔 언제나 고요만이 있었습니다. 처음엔 그 고요를 참는 게 어려웠지만 이젠 그 고요에 제 마음을 묻는 법을 배웠습니다. 그래야 무너지지 않으니까요. 그날도 다른 날처럼 조용했습니다. 책을 펼쳤지만 글자는 눈에 들어오지 않았습니다. 대신 문 밖 그림자 하나가 제 시선을 붙잡았습니다. 그 사람은 무진, 제 곁을 지키는 호위무사였습니다. 그의 눈빛은 늘 바위처럼 단단했고 말수는 적었습니다. 하지만 묘했어요. 그 침묵 속에서 저는 안심을 느꼈습니다. 이유는 몰랐습니다. 그저 그랬어요. 어느 날 밤 등불이 꺼지고 달빛이 비칠 때 저는 처음으로 그의 눈을 제대로 마주했습니다. 그 순간 문틈 사이로 스며든 바람 속에서 금속의 미묘한 냄새가 났습니다. 숨이 멈췄죠. 자객이었어요. 칼끝이 제게 향했을 때 무진이 번개처럼 움직였습니다. 피가 튀고 자객이 쓰러졌습니다. 순간 제 몸이 그의 품에 안겼습니다. 그 품의 온기를 지금도 잊을 수 없습니다. 그는 아무 말도 하지 않았고 저는 아무 말도 할 수 없었습니다. 그저 두 사람의 숨이 엉켰고 그 안에서 제가 살아있음을 처음으로 느꼈습니다. 그날 이후 제 마음은 변했습니다. 아침에 눈을 뜨면 가장 먼저 생각나는 건 왕의 안부가 아니라 그 사람의 그림자였습니다. 창문 너머로 보이는 그의 어깨, 그 곧은 자세, 그 침묵이 제 하루의 시작이 되었습니다. 이건 분명 잘못된 마음이었습니다. 하지만 잘못이라 부르기엔 너무 따뜻했어요. 어느 날 저는 일부러 그를 불렀습니다. 그의 말투는 언제나 같았습니다. 조심스럽고 정제되어 있었죠. 제가 물었습니다. 무진, 그대는 꿈이 있습니까? 그는 잠시 침묵하다 이렇게 말했죠. 왕비마마를 지키는 것이 제 삶입니다. 그 한마디가 제 가슴을 깊이 베었습니다. 칼보다 더 날카롭게요. 그날 밤부터 잠을 이루지 못했습니다. 그의 목소리가 귀에서 맴돌고 눈빛이 가슴에 박혀 떠나지 않았습니다. 아무리 이성을 붙잡으려 해도 감정이 자꾸 새어 나왔습니다. 왕비로서의 저는 그 감정을 죄라 불러야 했지만 한 사람으로서의 저는 그 감정을 구원이라 느꼈습니다. 봄이 왔습니다. 연못가의 버드잎이 흔들리던 날 저는 그를 불렀습니다. 그의 눈빛은 흔들리지 않았지만 그 속에 미세한 떨림이 있었어요. 저는 묻지 않아도 알았습니다. 그도 저와 같다는 것을. 그날 밤 달빛 아래에서 우리는 처음으로 서로의 이름을 불렀습니다. 효연, 무진. 단 두 글자씩. 세상에서 가장 조심스럽게. 그 이름을 부르는 순간 세상이 멈춘 듯 했습니다. 숨소리조차 들리지 않았습니다. 그리고 아주 짧게 우리의 입술이 닿았습니다.
그 짧은 순간에 모든 게 있었습니다. 슬픔, 기쁨, 두려움, 그리고 사랑. 하지만 행복은 오래 머물지 않았습니다. 궁궐의 벽은 두껍지만 사람의 귀는 얇았습니다. 왕비가 웃음을 되찾았다는 소문이 돌았고 그 소문은 곧 비수로 변했습니다. 누군가는 그 웃음을 사랑이라 읽었고 누군가는 영모라 불렀습니다. 그는 조심스러웠습니다. 밤마다 등을 돌리고 서 있었고 저를 똑바로 보지 않았습니다. 하지만 그 뒷모습이 말해 주었습니다. 이 길의 끝은 죽음이다. 그 사실을 알면서도 우리는 멈출 수 없었습니다. 사랑은 죄를 알아도 피하지 않으니까요. 그러던 어느 날 독이 든 차가 제게 올려졌습니다. 입술이 저리고 몸이 흔들릴 때 무진이 뛰어들어왔습니다. 그가 제 어깨를 붙잡았을 때 저는 그의 손을 잡았습니다. 그 손이 떨리고 있었죠. 그 떨림이 제 심장으로 옮겨왔습니다. 그때 저는 알았습니다. 이 사람도 나처럼 두렵다는 걸. 사랑이 아니라 잃을까 두려운 거죠. 그는 자신의 품에서 낡은 나무 조각 하나를 꺼냈습니다. 손바닥만 한 조각이었고 가장자리가 닳아 있었습니다. 그가 그것을 제 손에 쥐어주며 말했죠. 이건 제 삶의 전부입니다. 나무 조각에는 연이라는 글자가 새겨져 있었습니다. 그 글자를 보는 순간 눈물이 흘렀습니다. 그 후로 저는 그 조각을 늘 품에 지니고 다녔습니다. 하루에도 수십 번 손끝으로 그 결을 더듬었습니다. 그때마다 제 마음은 그에게 닿았습니다. 그건 약속이자 기도였습니다. 하지만 결국 소문은 현실이 되었습니다. 왕의 눈이 차갑게 변했을 때 모든 게 끝났음을 느꼈습니다. 그날 새벽 무진이 뒷문으로 빠져나가던 순간 군졸들이 들이닥쳤습니다. 창끝이 번쩍였고 그의 손에서 나무 조각이 떨어졌습니다. 그 조각은 결국 왕의 손에 들어갔습니다. 왕의 눈빛이 서늘하게 식었습니다. 저는 무릎을 꿇었습니다. 모든 죄는 제 마음이 지은 것이라 했습니다. 무진은 제 목숨을 지켰을 뿐이라고요. 그 말이 제 생의 마지막 진심이었습니다. 왕은 아무 말이 없었습니다. 그저 길게 숨을 내쉬고 저를 내려다보았습니다. 그 눈빛 속엔 분노와 슬픔, 그리고 아주 짧은 연민이 스쳤습니다. 하지만 연민은 왕에게 허락되지 않는 감정이었습니다. 그는 명했습니다. 두 사람을 대역죄로 하옥하라. 무진은 끌려갔습니다. 피와 고문 속에서도 그는 제 이름을 부르지 않았습니다. 그의 입술은 터지고 눈은 피로 젖었지만 침묵은 변하지 않았습니다. 그 침묵이야말로 사랑의 증거였습니다. 저는 그를 다시 보게 되었습니다. 감옥의 어두운 방, 차가운 돌바닥 위에서요. 우리 사이엔 철창이 있었지만 손끝은 닿았습니다. 그가 물었습니다. 후회하지 않습니까? 저는 웃었습니다. 그대가 있었기에 살아 있었소. 그 순간 세상의 모든 고통이 잠시 멈춘 듯 했습니다. 감옥의 공기가 축축했습니다. 돌벽의 스민 냄새가 오래된 슬픔 같아서 숨을 들이쉬는 일조차 조심스러웠습니다. 손을 뻗으면 차가운 쇠창살이 먼저 닿았고 그 너머에서 그 사람의 숨이 느리게 오르내렸습니다. 저는 제 이름을 속으로 삼켰습니다. 부르면 흔들릴 것 같았죠. 마음이 무너지면 두 사람 모두에게 남는 건
아무것도 없으니까요. 그에게 보여주고 싶은 건 흔들림이 아니라 마지막까지의 믿음이었습니다. 그의 눈은 여전히 단단했습니다. 상처가 얇게 갈라진 입술이 떨렸지만 그 떨림마저 다잡으려는 의지가 보였어요. 저는 차가운 쇠창살에 이마를 잠깐 기댔습니다. 지나온 모든 장면이 그 짧은 시간에 겹쳐 보였죠. 등불 아래 부서지던 먼지, 연못 위에 떨어지던 달빛, 손끝에서 옮겨가던 따뜻함. 저는 그 온기를 지금도 기억합니다. 아니, 기억한다기보다 지니고 있다고 말하는 편이 더 맞겠죠? 제 안에서 꺼지지 않는 불씨처럼 남아 있습니다. 말로는 다 할 수 없는 때가 있습니다. 그래서 저는 말을 많이 하지 않으려 했습니다. 다만 손을 내밀어 철창 사이를 더듬었고 그 손이 제 손을 찾았을 때 아주 작은 숨을 내쉬었어요. 그 순간만으로도 충분했습니다. 서로가 아직 살아있다는 증거였으니까요. 제 발자국 소리가 멀어질수록 외부의 소란이 가까워졌습니다. 복도 끝에서 갑옷이 스치는 소리가 낮게 퍼졌고 그 사이로 남편의 기척이 들어왔죠. 그는 늘 그랬듯 곧고 조용했습니다. 제게 향한 눈빛은 차가웠지만 완전히 비어있진 않았습니다. 오래전 저를 처음 맞이하던 날의 흔적이 아주 얇게 남아 있었죠. 그 시선이 저를 붙잡아 세웠습니다. 저는 고개를 숙였고 그도 그렇게 서 있었습니다. 저는 마음속으로 단 한 번 스스로에게 물었습니다. 후회하느냐고요? 아니었습니다. 사랑을 안다는 건 제게 생을 다시 받는 일과 같았으니까요. 다만 그 생을 오래 쓰지 못했다는 아쉬움이 있을 뿐이었죠. 남편은 아무 말도 하지 않았습니다. 길게 멈춰 서 있다가 제 옆을 지나쳤고 먼 곳을 바라보듯 눈을 들어 천장을 한 번 쓸었습니다. 그 눈에 어린 것은 분노만이 아니었습니다. 책임, 두려움, 그리고 패배 같은 것들이 하얀 먼지처럼 섞여 있었죠. 저는 그 눈빛을 보며 조금 늦게 깨달았습니다. 두 사람의 사랑이 무너뜨린 것이 나라의 질서만이 아니라 한 사람의 마지막 자존이기도 하다는 사실을요. 그 자존을 지켜야 하는 자가 남편이었고 저는 그 그림자 바깥으로 걸어 나가 버렸습니다. 그 틈이 얼마나 깊어졌는지 이제야 알겠습니다. 조정의 서는 절차는 낯설지 않았습니다. 이름을 부르는 소리, 신분을 확인하는 말, 죄명을 묻는 시선. 제 귀엔 하나하나가 가벼운 날붙이처럼 닿았죠. 저는 고개를 들었습니다. 나를 지켜달라는 말 대신 나를 거둬달라는 마음으로 서 있었습니다. 누구도 다치지 않게 하려면 제가 먼저 다치면 되죠. 그 단순한 이치를 이해하기까지 오래 걸리지 않았습니다. 무지는 굳은 자세로 서 있었습니다. 피가 마른 자국이 옷깃에 남아 있었고 손등에는 깊은 자국이 여러 갈래로 나 있었습니다. 그 상처들은 하나의 문장으로 이어져 보였어요. 제겐 이렇게 읽혔습니다. 끝까지 지킨다. 그러니 무너지지 말아라. 저는 아주 작은 고개 끄덕임으로만 답했습니다. 더 많은 것은 조심스러웠습니다. 이 앞에 마지막 순간까지 남은 힘을 아끼고 싶었죠. 왕좌 위의 침묵은 길었습니다. 남편의 눈이 한 번 저를 지나 누진에게 갔다가 다시 돌아왔고 그 흐름 속에서 한 시대의 질서가 저울처럼 흔들렸습니다. 무게추는 어디에도 머물지 못했죠. 결국 내려진 말은 짧았습니다. 길게 설명하지 않아도 되는 결정들이 세상에는 있습니다.
저는 그 말이 우리의 끝이자 남편의 시작이 될 것을 이해했습니다. 각자에게 다른 이별이 내려오는 순간이었죠. 저는 방으로 돌아와 소복을 꺼냈습니다. 천에 손을 얹는 것만으로도 마음이 조금 고요해졌습니다. 준비라는 건 무엇이든 마음을 정리하게 하죠. 저는 거울 앞에서 오래 서 있지 않았습니다. 제 얼굴을 오래 보는 일은 좋지 않으니까요. 대신 가슴 안쪽의 나무 조각을 꺼내 손바닥에 올려두었습니다. 연이라는 글자가 손금 사이로 스며드는 것 같았어요. 그 글자를 손끝으로 천천히 어루만지다가 눈을 감았습니다. 여전히 따뜻하더군요. 나무는 오래된 온기를 간직하는 법을 알고 있습니다. 사람보다 나을 때가 있어요. 처소를 나서며 한 번 뒤돌아봤습니다. 제 자리였지만 사실 한 번도 제 것이었던 적이 없던 공간이었습니다. 비단과 향, 예법과 절차로 채워진 방은 제 몸의 모양을 모르고 있었어요. 제가 떠난 뒤에도 그 방은 아무 일 없었다는 듯 고요하겠죠. 고요만큼 성실한 것이 또 있을까요? 돌아오지 않는 사람을 기다리지 않으니까요. 광장에 모인 눈빛들은 무거웠습니다. 누구도 소리치지 않았고 누구도 웃지 않았습니다. 바람이 먼지 위를 스치고 지나갔습니다. 저 멀리서 발걸음 소리가 규칙적으로 다가왔고 저는 그 리듬에 맞춰 숨을 고르게 몰아쉬었습니다. 흔들리지 않으려는 마음과 흔들리는 몸이 다투고 있었죠. 저는 마음 쪽에 손을 들어줬습니다. 그가 가까이 왔습니다. 얼굴의 상처가 전보다 옅어 보였고 눈빛은 더 깊어졌습니다. 그 눈빛을 보는 일만으로도 숨이 진정되더군요. 손을 내밀자 손이 닿았습니다. 겨울의 공기 속에서 손의 온기는 더욱 선명했어요. 온기는 언어보다 빠르게 전해집니다. 그 아래에서 제 심장이 잠깐 천천히 뛰었습니다. 시간이 잠시 옆으로 비켜선 것 같았죠. 저는 그에게 말했습니다. 다음 생이라면 이번에는 아주 낮은 집에서 만나자고요. 아무도 우리를 부르지 않는 길모퉁이에서 서로의 이름만을 아끼며 살자고요. 그는 눈을 감았다 뜨고 아주 작게 고개를 끄덕였습니다. 말이 없어도 알 수 있는 일들이 있습니다. 함께 겪은 침묵의 시간이 오래 쌓였기 때문입니다. 걸음을 옮길 때마다 눈이 밟혔습니다. 한 걸음에 하나씩 조용한 소리가 나지만 저는 그 소리를 듣지 않으려 했습니다. 귀를 닫은 것이 아니라 마음을 천천히 가라앉힌 거였죠. 마지막 순간은 그렇게 고요해야 한다는 걸 알았습니다. 흔들리지 않게요. 할 날이 보였을 때 저는 고개를 들었습니다. 누구의 얼굴도 보이지 않게 하려면 시선을 하늘로 두는 것이 좋습니다. 하늘은 늘 멀고 멀수록 마음은 덜 흔들리죠. 그때 손이 조금 더 강하게 제 손을 잡았습니다. 아주 짧은 순간 온기가 불꽃처럼 번졌어요. 저는 미소를 지었습니다. 두려움이 사라지는 데엔 온기가 가장 빠르죠. 그 다음의 일은 길지 않았습니다. 몸이 가벼워지는 느낌이 먼저였고 세상의 소리가 뒤로 물러났습니다. 제 안을 비우는 일이 이렇게 고요할 줄은 몰랐습니다. 어쩌면 저는 오래전부터 이 고요를 기다려왔는지도 모르겠습니다. 이름뿐인 자리를 벗어나 한 사람의 마음으로 돌아가는 길이 항상 멀게만 느껴졌으니까요. 마침내 도착한 곳이 이곳이라면 저는 잘 왔다고 말하고 싶었습니다. 눈이 내렸습니다.
하얀 것들이 공기 중에서 천천히 방향을 바꾸며 떨어졌고 그 사이로 작은 나무 조각 하나가 굴러갔습니다. 누군가의 발끝이 멈췄다가 조심히 옆으로 비켜섰고 조각은 눈 속에 반쯤 묻혔죠. 그 위로 아주 얇게 새겨진 글자가 보였습니다. 연. 한 글자가 저만치 빛나더군요. 나무는 말을 하지 않지만 오래 기억합니다. 그 기억이 눈 아래에서 오래 숨을 쉬고 있었어요. 사람들은 천천히 흩어졌습니다. 추위가 사람들을 집으로 돌려보냈고 남은 광장은 더 넓어 보였습니다. 저는 떠난 뒤에도 그 광장을 오래 떠돌았습니다. 돌바닥에 갈라진 틈새에 바람이 스며들고 깃발의 끄트머리가 미세하게 떨리는 것을 바라봤죠. 제 몸은 없었지만 마음의 끝이 아직 그 자리에 닿아 있는 듯 했거든요. 남편은 홀로 서 있었습니다. 모두가 물러난 뒤에도 그는 쉽사리 움직이지 않았습니다. 발치에 떨어진 눈은 녹았다가 얼고 다시 얇게 쌓였습니다. 그는 아주 오랜 침묵 끝에 눈을 감았다가 뜨더군요. 그 눈빛엔 승리가 없었습니다. 남아서 버텨야 하는 이들의 얼굴엔 대개 승리 대신 무게가 남죠. 저는 그 무게를 조금 이해했습니다. 이해한다고 해서 용서가 되는 건 아니지만 이해야말로 제가 마지막으로 할 수 있는 일이라 여겨졌습니다. 그가 홀로 남아 다른 날을 견디려면 누군가의 이해가 필요할지 모르니까요. 비록 제 이해는 그에게 닿지 못할지라도요. 궁궐의 등불은 일제히 켜졌다가 이내 하나둘 꺼졌습니다. 바람이 변하는 때에는 불빛도 흔들립니다. 그 흔들림이 제겐 알림처럼 느껴졌어요. 이제 떠나야 한다고요. 마음이 머무는 자리에 끝내 머무르면 길을 잃게 되니까요. 돌아서야 비로소 앞이 생기는 법이겠죠. 후원으로 바람이 흘러갔습니다. 버들가지가 가볍게 흔들리고 연못 위에는 얇은 얼음이 떠 있었죠. 밤의 물은 깊이를 감추는데 능숙합니다. 그 위로 달빛이 아주 옅게 번졌고 저는 그 물결의 발끝을 담그듯 시선을 기울였습니다. 그때 마음속에서 목소리 하나가 작게 울렸습니다. 살아내라. 어디에서든. 다음 생이라도 좋다. 아주 작은 집에서라도 좋다. 그 목소리가 누구의 것인지 묻지 않았습니다. 묻지 않아도 아는 일들이 있으니까요. 그가 처음 제 앞을 가로막았던 일도 떠올랐습니다. 칼끝보다 빠른 몸짓, 망설임 없는 시선. 그러나 제게 닿을 때면 언제나 조심스러웠던 손. 그 조심스러움이 가장 강했습니다. 마음을 다해 대하는 사람은 결국 조심스러워지니까요. 조심스러움은 사랑의 다른 이름이기도 합니다. 누구를 다치게 하지 않으려는 마음이 가장 도드라지는 순간에 우리는 비로소 사랑을 자각하죠. 저는 늦게 알았습니다. 늦게 알아도 늦지 않은 것처럼 믿고 싶었어요. 남편과 마주 앉던 날들 역시 스쳤습니다. 그는 나라를 품은 사람이었고 저는 그 옆에서 예법의 모양을 잃지 않으려 애쓰던 사람이었습니다. 두 사람 사이엔 늘 거리가 있었죠. 가까워지기 위해 필요한 것이 무엇인지 서로 끝내 말하지 않았습니다. 저는 말하지 못했고 그는 말할 수 없었겠죠. 감정과 책임이 다른 방향을 가리키면 누구라도 침묵을 배우게 됩니다. 침묵은 편리하지만 온기를 잃게 하죠. 잃어버린 온기는 결국 다른 곳에서 불을 찾게 만듭니다. 저는
그렇게 살았습니다. 잘못이라면 그 잘못의 절반은 제 몫입니다. 남은 절반은 누구의 몫일까요? 아마도 그 누구의 몫도 아니고 시대의 몫일지 모르겠습니다. 시대는 종종 사람을 앞질러 무겁게 내려앉으니까요. 저는 그 나무 조각을 마지막으로 떠올렸습니다. 손금처럼 얽힌 나뭇결 사이로 연이라는 글자가 숨을 쉬고 있었죠. 손바닥 위에서 그 글자는 언제나 따뜻했어요. 나무가 품은 햇살이 오래전의 여름을 간직하는 것처럼 그 조각은 우리의 짧은 계절을 품고 있었습니다. 가장 뜨거웠지만 가장 조용했던 계절이었죠. 누구에게도 들키지 않으려 낮게 불렀던 이름들이 그 안에서 아직도 작게 울리고 있을 거예요. 사람들이 있는 건 빠릅니다. 나라가 요구하는 것도 많습니다. 많은 것들이 새롭게 채워지고 많은 자리가 바뀌겠죠. 그러나 눈이 녹을 때까지는 이 광장과 길목과 처소의 구석구석에 오늘의 그림자가 남아 있을 겁니다. 그림자는 해가 바뀌어도 요령을 부리지 않습니다. 빛이 닿을 때마다 자신이 있던 방향을 정직하게 가리키죠. 그 정직함이 아프지만 아픔이 없다면 기억도 사라집니다. 아픈 기억이 사람을 오래 붙잡아 줍니다. 저는 그 아픔을 미워하지 않으려 합니다. 미워하지 않으려 노력합니다. 만약 다시 시작할 수 있다면 이번에는 서두르지 않겠다고 마음속으로 약속했습니다. 아주 천천히 웃고 아주 천천히 손을 잡고 아주 천천히 이름을 부르겠습니다. 천천히 사는 법을 배워서 끝내 도착하는 날을 스스로 허락하겠습니다. 이 마음을 누구에게 들려줄 순 없지만 들리지 않아도 괜찮아요. 마음이 스스로 듣고 있으니까요. 바람이 담장을 넘어 길게 흘렀습니다. 담장 너머의 세상은 언제나 바쁘게 움직이겠죠. 저는 그 움직임을 더 이상 따라가지 않아도 됩니다. 한 사람의 이름을 떠올리며 그가 남긴 온기를 가슴에 놓고 천천히 멀어지면 됩니다. 멀어진다는 건 사라진다는 뜻이 아니죠. 다른 결로 남는다는 뜻입니다. 기억의 결, 바람의 결, 눈의 결, 그 결들 사이에서 한 글자가 오래 반짝이면 됩니다. 연. 그 글자가 저 멀리까지 퍼져나가 작은 파문을 만들고 누군가의 가슴에도 잔잔히 내려앉기를 바랍니다. 사랑이 죄가 되지 않는 곳에서 누군가가 이번에는 조금 더 오래 웃기를 바랍니다. 다만 그렇게 되지 않더라도 괜찮습니다. 웃음이 짧아도 온기는 충분히 남습니다. 남은 온기가 또 다른 사람을 살게 하니까요. 우리는 결국 서로의 온기로 이어지는 사람들이죠. 한 사람의 체온이 다른 사람의 밤을 견디게 합니다. 저는 그 사실을 늦게 알았고, 늦게 알았지만 다행이라고 생각합니다. 늦게라도 알았으니까요. 저는 이제 그만 떠나겠습니다. 더 머물면 바람이 길을 잃겠죠. 떠나야 바람도 제 길을 찾습니다. 저도 제 길을 찾아야 해요. 길은 끝에서만 열릴 때가 있습니다. 끝끝내 붙들던 것을 놓아야만 보이는 좁은 문이 있어요. 저는 그 문 앞에 서 있습니다. 문은 차갑지만 문턱은 따뜻합니다. 무릎의 온기가 마지막으로 남은 곳이 문턱이거든요. 저는 그 온기를 믿습니다. 온기를 믿는다는 건 결국 사람을 믿는 일과 같죠. 사람을 믿는 마음으로 저는 한 걸음을 내딛습니다. 아주 가볍게요. 아주 조용하게요. 남편의 얼굴이
마지막으로 떠올랐습니다. 차가운 책임과 뜨거운 후회가 한눈에 살고 있었죠. 그 눈을 오래 보지 않겠습니다. 누구의 벌도, 누구의 상도 그 눈 안에 이미 들어있으니까요. 그는 앞으로도 오래 견뎌야 합니다. 저는 더 이상 그를 미워하지 않겠습니다. 미움은 남은 자의 몫이 아니에요. 남은 자는 견디는 법을 더 배워야 합니다. 견디는 사람에게 필요한 건 미움이 아니라 버티는 숨입니다. 그 숨을 그가 잃지 않기를 바랍니다. 저는 거기까지 바랄 수 있습니다. 무진의 손이 다시 떠올랐습니다. 손금 사이로 줄기가 흐르는 나뭇결 같은 손. 단단했지만 제 손을 잡을 때면 언제나 지극히 조심스러웠죠. 그 조심스러움이 제겐 기도처럼 느껴졌습니다. 말하지 않아도 좋습니다. 기도는 늘 조용하고 조용해야 멀리 가죠. 그의 기도는 제 안에 도착했고 저는 그 도착을 내내 품었습니다. 끝까지요. 바람이 멀어지고 눈발이 그쳤습니다. 세상의 소음이 다시 돌아오는 소리가 들렸죠. 사람들이 걷고 문이 열리고 닫히고 숱한 일상이 되살아나는 기척들. 그 모든 기척 위로 한